โลกจ้า ยินดีต้อนรับทุกท่านนะคะ เข้าสู่ตลาดนัดอำเภอพังโคน จังหวัดสกลนครนะคะ โซนนี้จะเป็นโซนของเสื้อผ้านะคะ มาร่วมเดินทางไปกับน้องรถได้เลยว่าน้องรถจะได้อะไรมากินบ้างนะคะ ได้ไก่ แม่นก็เป็นหนึ่ง มันสิเป็นจั่งใด ใหญ่มากเลย ปลาเขื่อนได้ล่ะนี่ เดี๋ยวข่อยมาเอาเด้อ ค่ะ ปลาธรรมชาติเด้อค่ะ บ่แม่นปลาเขื่อน แม่น ปลาธรรมชาติบ่ ค่ะ ปลาเขื่อน ปลาเขาฮ้องอย่างนี้ ปลาตะเพียน ปลายี่สกกับปลา ปลายี่สกกับปลาตะเพียน เอาไหมคะ ปลาธรรมชาติ อร่อย อร่อย ตัวใหญ่มากเลยพี่น้อง ปลาตะเพียน ปลาหลัก เห็ด เห็ดขาว ถ่ายเลยเด้อค่ะ ขออนุญาต สะออนเนาะ จานละ 50 บ่นี่ แม่นค่ะ เห็ดขาวเด้อพี่น้อง จานละ 50 โอ้ น้ำผึ้ง น้ำผึ้งเดือน 5 ผึ้งแท้เลยนี่ นิ่ม เอามาใหม่ๆ เลย หัวเชื้อเลย ปาด 200 คือได้หลายแท้ ผึ้งเด้อค่ะ ผึ้ง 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 มิ้ม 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 150 อันนี้เท่าไหร่ อันใหญ่ๆ นี่ ตัวนี้ยังบ่เขียนราคา เออ ใหญ่มากเลย เอามาใหม่ๆ เลย ตัวยังมีอยู่ ผึ้ง ผึ้ง น้ำผึ้ง 100 บาทก็กินได้ ลดได้ เอาไปปิ้งเนาะ ค่ะ ปิ้ง เอาไปปิ้ง เอาน้ำไป เออ เป็นตาแซ่บใช่ไหม 40 สดๆ เลย เล็กๆ พอดีกิน สดๆ ค่ะ เอามาใหม่ๆ น้อยๆ บ่หวานสิคุ้มกินบ่อยาก ค่ะ กินกับน้ำผึ้งตอนเช้า ผึ้ง โอ้ กินทุเรียน นี่ไงค่ะ หางน้อยหางใหญ่มีค่ะ อันนี้ขายได้เด้อ หางใหญ่ 170 อันนี้ 100 สดมากเลย ผึ้ง น้ำผึ้งนะคะ คุณหนูวลิศภูมิ เอามาแกง 20 บาทบ่เนาะค่ะ ค่า 20 บาท สดๆ เลย สดๆ เลย ค่ะนะคะ 20 บาท ใหญ่มากเลย สดคือพ่อค้า เออ แม่นพ่อค้าก็สดอยู่บ่ พ่อค้า ย่าหัว หัวกับจอบได้สิหัวได้ขนาดเดียวกันก็ได้ เอาหัวเลยเนาะ 120 150 200 มาตลาดสดอยู่ เมือเฮือนเลย สด เออ ตัวใหญ่มากเลย อาหารบ้านเฮาตามฤดูกาลนะคะ ใครคิดฮอดบ้านเบิ่งเอาเด้อ ลูกอ๊อด ลูกอ๊อดที่เขาแปลงร่างเป็นกบนะ เป็นกบ เป็นปลาช่อนนะ ชอบเอง แล้วแต่ค่ะ อบๆ ใกล้จะเป็นกบเลย มีขาแล้ว ตัวใหญ่มาก เดี๋ยวจะมีแข้ง น้ำพริก ไอ้แจ่วแมงแคง ข้าวเหนียวทุเรียน สดๆ เลย ยังว่าสิหาแนวเพิ่ม ตัวเอี่ยนก็มี เอี่ยนหรือปลาไหล ปลาไหล เอี่ยนนั่นล่ะ คนลาวฮ้องเอี่ยน คนไทยฮ้องปลาไหล เออ ว่าก็ค่ะ ปลาตะเพียนได้แบบนี้ ตะเพียนครับ ตะเพียน ตะเพียนพร้อมทาน ทำให้เสร็จเรียบร้อย แต่ทีนี้ก็จัง มี 100 กล่องละ ไข่มดแดงเขาเป็นตัวแล้วเนาะ ช่วงนี้เนาะ เป็นตัวอ่อนแล้ว เคยมันก็ฮู้ นี่อาจจะได้กินอยู่ตัวเลยซื้อไปแล้ว เออ คือเจ้าขึ้นมาที่นี่จ้ะ เจ้าเอามาแต่ไสวะ เลี้ยงอ่ะบัดนี้ สมพอจังมีทุกอย่าง เอาหัวเสียใส่น้ำ ค่ะ เป็นตู้เลยนี่ มันบ่มีดอก มันมีแต่ใบ ใบแมงแคง ใบแมงแคง มันเป็นอันต้นคือใบอันใบหว่านนี่ล่ะ เอาไปคั่วใส่เกลือแซ่บเลย ต้นแมงดาบ่ได้มี ไปปลูก เขาเจ้าไปปลูกใส่ แมงดามันมีต้นใบคือกัน ต้นแมงแคงกันเด้อ เอ้ย มันก็ติด มันเป็น ปลาเขื่อนอุบลรัตน์ เขาทำให้เรียบร้อยได้ค่ะ จ้ะ หมักเรียบร้อย พร้อมนึ่ง พร้อมทอด พร้อมตากเลยค่ะ ปลานิล เป็นปลาเขื่อนอุบลรัตน์ ปลาแม่น้ำใหญ่ โอ้ ขอถ่ายเด้ เป็นไงเลยค่ะ อันนี้ปลาช่อนบ่เนี่ย ปลาช่อน เป็นเนื้อมาเลย พร้อมทาน พร้อมนึ่ง พร้อมทอด พร้อมตากเลย ปลาสดๆ ใหม่ๆ นึ่งไปทอดไปตากแดดเดียวได้เลยค่ะ หน่อไม้สดมากเลย สดๆ เลย ต้มอันนั้นไง หน่อไม้สดมากเลย เห็ดเด้อพี่น้อง ผักหวานสดๆ เลย อาหารตามฤดูกาลนะคะ เพิ่นปลูกเอา สดมาก ตลาดนัดคลองถมพังโคนบ้านนาเหมืองนะคะ มีทุกอย่าง เท่ากับมินิมาร์ทเลย อาหารครบทุกประเภทนะคะ ไข่มดแดง สดๆ เลย เขาเริ่มจะออกตัวแล้วเนาะ ออกขาแล้วช่วงนี้ สะออน สดๆ เลย เม่า เม่าอากาศอำนวย ผักหวานถุงละ 50 บาทเอง ค่ะ เห็ด เห็ดขาวเลยเนาะ ค่ะ อ๋อ นั่งเดียว เห็ดขาว เห็ดบด เห็ดบดงามๆ จานละ 50 บ่เบน ค่ะ สวยมากเลย โอ้ เจ้าเหมาดักแด้บ่เบ เห็ดบด เห็ดบด ดักแด้ ร้อนเล่น ค่ะ ชื่ออะไร ชื่ออะไร จานละ 100 บ่ดักแด้นะ จานละ 50 ชื่ออะไร จะได้หลายแท้ 100 ค่ะ โอ้ ร้อนเล่น หน่อไม้เลี้ยง เอวาไม่เล่น เอวาไม่เล่น ไม่เล่น สดมาก เดี๋ยวพ่อซื้อให้ จ้า สตรอเบอรี่ สตรอเบอรี่ 40 บาท สดมากเลย สดๆ เลย นี่เห็ดเฟืองบ่ ขอถ่ายด้วยค่ะ จ้า กิโลละ 30 บ่ กิโลละ 100 จ้า กิโลละ 100 จานละ 30 สดมากเลย เห็ดเฟือง เห็ดฟาง จ้า ทุเรียนหมอนทอง แท้ แพ็คละ 550 แพ็คละ 400 แล้วแต่จะเอานะคะ 500 ก็มี กรอบนอกนุ่มใน ทุเรียน ทุเรียน ป้า ลูกละ 50 บาทก็มีบ่ ลูกละ 50 บาท ลูกละ 100 ก็มี ทุเรียนจิ๋ว โลละ 50 บาท ทุเรียนนะคะ ที่รับชมนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปนะคะ แล้วว่าสิพาทุกคนไปเลาะที่ไหนบ้างนะคะ ขอบคุณมากๆ ก่อนที่จะจบคลิป ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์หนึ่งแชร์ของท่านคือหนึ่งกำลังใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้าค่ะ